왜 예찬이 뭐해? 어? 난 설거지. 야, 뭐 자다 일어나서 무슨 설거지야? 아, 내가 닦은 거. 응, 그래. 그건 알겠어. 아니, 그것도 헹궈야 돼. 헹궈야 되니까 옆에다 놔야지. 아, 물로 다시 한번 닦아줘야 돼. 그래서. 아니, 그만 눌러. 괜찮아, 많이 해도 돼. 거품해서 다 거품 낸 다음에, 거품을 다 낸 다음에, 그 다음에 물로 씻는 거예요. 오구 잘하네. 오구 잘하네. 또, 바닥에도 놓고, 여기다 놓고, 힘드네. 오케이. 잘했다. 그리고 또 거품 내주세요. 아이고 잘하네. 아이고 잘하네. 옳지. 아이고 잘하네. 아 이뻐. 또 뭐 해야 될까? 예, 찌찌할 때는 물을 안 찌찌할 때는 물을 한번 적셔서. 찌찌? 이야, 퐁퐁이 부족한가 봐요. 새 퐁퐁을 드릴게요. 하고 계세요. 새뽀뽀는 완전 많아? 완전 많아. 자, 새 퐁퐁 등장. 근데 아직도 그거래. 됐어요. 옆에다 놓고 또 거품 안 낼 친구도 얘는 이렇게 거품을 진짜 아니라 이렇게 짜내요. 자, 물도 좀 적셔주고 또 거품 쪽지. 거품 많이 내주세요. 오케이. 자, 예찬아, 주세요. 왜 시키지 않은 일을 하고 있어요? 힘드니까. 누가? 엄마, 아빠가. 엄마 아빠가 힘들어서 해주는 거야? 사랑해. 고마워요. 아, 이뻐라. 깨끗하게. 깨끗하게. 요새 좀 부족하네. 아니. 부족해. 아이고, 이렇게 잘했어. 하고. 일단 아니야, 이거 다치면 안 돼. 물만 살짝 묻히면 안 돼. 오케이, 됐어. 거품. 오케이. 그리고 여기 살짝. 아니야, 했잖아. 한 번 했잖아. 그럼 이제 거품 접시에다 하면 나요. 접시에다 하면 돼요. 안 씻은 거. 아니, 씻은 거 말고 안 씻은 거 해야지, 이제. 이젠 저거. 아이고, 우리 아들 다 컸네. 다 컸어. 네. 고무장갑은 누가 껴줬어? 내가. 혼자서 낀 거야. 가지고 와서 엄마 깜짝 놀랬지요. 이거 한 번 더. 해야 돼. 찍혀야 돼? 아, 찍 안 해도 될 것 같은데. 물을 한 번 넣어서 오케이. 이렇게 하고 또 다 했나요? 아니야. 뱉어놓고 이렇게 되지. 이제 이걸 다 씻어주고 헹궈 줄 거야. 이제 여기로 근데 예찬이가 신났나? 이렇게 발을 어떻게 했어요? 짝짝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 짝
도와주는 것 같아서 기분이 좋아요? 네. 진짜요? 엄마 감동이에요. 엄마가 자꾸 화내니까 싫었어요? 아니야. 그럼요. 괜찮았어요.
괜찮았는데 근데 예찬은 설거지가 재밌어요. 이거 해야 돼요. 알았어요. 우와. 예찬이 설거지가 쉽나요? 엉덩이도 자꾸 실룩하고 발을 덩덩덩덩덩덩 하네요. 네. 야, 뒤에도 해야지. 할 거면 뒤에도 닦아줘야지. 그렇지. 실룩 예찬이의 곰덩이가 실룩 했어요. 예찬아 고마워요. 네. 우리 예찬이가 누구야? 아우, 예찬이 여기 있네. 엄마를 위해서 이렇게 몰래 설거지를 하고 있어요. 우리 예찬이 볼게요. 푸빠. 아빠는 계속 촬영시키고 멋있다. 섹시한 궁둥이, 섹시한 등, 섹시한 예찬이, 섹시한 다리. 사랑해, 예찬이 사랑해, 정말로 사랑해. 어머, 오늘 너무 감동이에요. 감동. 예찬이 몇 살? 7살. 7살. 7살이 설거지 안 해? 정말 감동했어요. 예찬이 설거지 왜 하는 거예요? 왜냐면 멀리 해줘요. 모르겠어요. 네. 누가 시켜서 하는 거예요? 아니요. 그럼 왜 하는 거예요? 도와주고 싶어요. 아, 도와주고 싶어서. 누구를 도와주고 싶었어요? 우리 가족. 우리 가족을 도와주고 싶었어요? 누구, 특히 누구? 누구를 도와주고 엄마, 싶었어요? 아빠. 엄마, 아빠를. 그러면, 누나는 도와주기 싫었어요? 그냥 잡아주고. 누나는 자고 있으니까. 네. 예찬이 왜 안 자는 거예요? 안 졸려서. 안 졸린 게 아니고, 설거지를 해주는 것보다는 잠을 자고 있는 게 아빠, 엄마를 도와주는 것 같은데, 어떻게 생각해? 그거 빵꾸 났다! 그거 뭐야? 봐봐, 다시 봐봐. 빵꾸 났네. 그런 와중에 다시 누나가 봐. 했어요. 빵꾸 났어! 빵꾸. 고무장갑 빵꾸 났어. 이런. 요새 새로 사야 되겠다. 그래, 새로 사야 되겠다. 이제 그만. 사랑해요. 잘했어요. 어이구, 잘했어요. 박수 짝짝짝, 짝짝짝. 손을 놨고. 좀 더, 저렇게 설거지. 잘하고. 이건 또 뭐야? 위에 놓고. 고마워. 옳지. 그거 뭐야? 물도 안 나오는데. 손 씻어요. 옳지. 잘했어. 뿌이. 잘했어. 끝. 뿌이. 엄마한테도 해줘야 돼.